তারা কন্যা দাবি, তারার লগে জাগার বেজাল আছিল। আমারে মুরব্বিন্তে দিছইন, তারার লগে জাগা লইয়া বেজাল আছিল, রাস্তা তারা না করছে। আপনার অ্যাড্রেসটা কইনচাই, বাড়ি কই? আমার বাড়ি কুমারগাঁও। কুমারগাঁও। থানা? থানা জালালাবাদ। তো জালালাবাদ থানার সহযোগিতা করের আপনারে? থানাত গেছিলাম, কাইল গেছি, গিয়া করি আইছি, আইজও গেছি, তারা সহযোগিতা কররা। আপনি? অখন মুরব্বিন্তে কইছে, মুরব্বির কথা হুনছে না, মুরব্বি আমারে কইছে, "কোর্টো যাও।" কোর্টো গিয়া আমি 4 মাসের রায় টায় লইছি, লইয়া বাড়িত আইছি, আমি এগু কাগজ থানাত দিছি না। অখন তারা কিছু জনে খবর পাইছে, নোটিশ উটিশ আইছে। অখন পরদিন কালকে রাইত আমার ফুয়া কাম তনে আইছে, আর আমরার বাড়ির রাস্তা কিছু আন্দাজ। আর তারা দা লইয়া বই রইছে, আমি জানি না। আর আমার ফুয়ারে দা দিছে, দাইয়া তারা রাস্তার মাঝে ফালাই দিছে। আমি গিয়া পাই আমার ফুয়া রাস্তাত ফালাই। চলো আমার ফুয়ারে আমি কুনু করি মানুষ আসছে তো আমি কুনু করি আমার ফুয়া লই আইছি। আইয়া আমি থানাত গেছি, আমার ফুয়া আইবো, কিচ্ছু আইছে না। অখন আমি থানাত সবর আমি সহযোগিতা চাই, আমার ফুয়ারে দা দিছে, দাইয়া তারা রাখছে না, চালি কুড়াল দিছে, দাইছে। আমার ফুয়ার বিচার চাই, আইন চাই, আমি দেশর ভাই বন্ধু সবাই গেছে, আমার বিচার চাই। থানায় কিতা কইছে আপনারে? তারা কইছে তারা জব করবো, আজকে আইবো, সহযোগিতা করবো। অখন আমি চাই আরো থানা সহযোগিতা করতো। আচ্ছা ভাই, কিতা অইছে? আপনে কইনচাই একটু তো। আসসালামু আলাইকুম। হ্যাঁ। আসলে গতকাইল আমার ভাইর লগে যেটা করা অইছে, ই জিনিসটা করা ঠিক না, কারণ ইগু জাগা সংক্রান্ত একটা রাস্তার একটা ব্যাপারে একটা রায় আমরা পাইছি। কারণ এই রায় বিভ্রান্তি সৃষ্টি করিয়া আমরার চাচাতো ভাই মামুন, মাসুম, তার ফ্যামিলি সহ রাস্তার মধ্যে তারা অন্ধকারের মধ্যে যে তারা বই থাকছে, আমার ভাইটা কাজ করিয়া আওয়ার সময় তারা তার উপরে এমনভাবে আক্রমণ করছে, আপনারা ছবিগুলা দেখতে পারবা, মানে ইলা মানুষ মানুষে মারতো না, কিন্তু রুশে রুশে এইগুলা মানে ইয়ে করার পরে আমরা উসমানী মেডিকেল আইছি, আওয়ার পরে থানাত ইয়ে করছি, অনেক সহযোগিতা পাইছি থানার, স্যালাইন তো অনেক সহযোগিতা করছে। আমি দেশবাসী সবার কাছে চাইলাম যে আরো সহযোগিতা আপনারা করউক্কা। আমার ভাই ঘটনা কিতা আছিল একটু কইবা নি? ঘটনা এগুলো হইলো কি, আপনার রাস্তা সংক্রান্ত একটা রায় আমরা পাইছি রাস্তার বিষয়ে। এখন দেখা যায় যে তারা গেছে নোটিশ নিতে, এই সেই আইছে, তারা একটা বিগড়ি গেছে। বিগড়ানির পরে তারা যে এইরকম আক্রমণ করবো আমরার উপরে, আমরা এই কল্পনাও করছি না। এখনো থানা কোর্ট থাকি এখনো কোনো কাগজও তারা গেছে না। এখন যাওয়ার আগে দেখা যায় যে তারা এই যে পরিকল্পনা করি আমার ভাইরে যে এইরকম, মানে এরকম মানুষ মানুষে মারে না, যে কামটা করছে এগুলো আপনার কওয়ার মতো না। আপনারা তার ছবি দেখে বুঝতে পারবা। কোন কোন জায়গাত আঘাত করছে আপনার ভাই? এক নম্বর হইলো কি তার মাথার মধ্যে চাইরটার মতো আঘাত করছে। দুইটা হইলো কি একটা করছে উরাতর সাইডে দি, আরেকটা করছে উরাতর সাইডে দি, একটা করছে সিনার মধ্যে, একটা করছে অন্যর মধ্যে। এখন আমার ভাই আর আপনার ভাই একলা আছলা না লগে কেউ আছলা? আমার ভাই একলা আছে। আমরা এই সময় উপস্থিত টাইমে আছলাম না। যখন এই ঘটনা হওয়ার সময় উপস্থিত টাইমে খবর পাইছি, দৌড়িয়া আমার ভাইরে লইয়া মেডিকেল আগে আইছি, ইমার্জেন্সি ইয়ে করছি, করার পরে থানাত গেছি, তারা সহযোগিতা পাইছি। আমি চাই যে আমার ভাইর বিচারটা আরো সহযোগিতা হইতো, থানা থাকি আরো সহযোগিতা পাইতাম। স্যালাইনতে যথেষ্ট মায়া করছে। এখন আমার কথা হইলো কি, একটু নগদ অ্যাকশন হইতো, কারণ আমার ভাইর অবস্থা বেশি ভালা না। আর যে আসামিগুলা এরা ঘুরিয়া ফিরিয়া এখনো বেড়ার, তারা হাসাহাসি ঠাট্টা করে, ঘুরিয়া চক্কর করতে। আমার এই জিনিস স্যালাইনতর গেছে যে আসামিরে যত তাড়াতাড়ি পারইন ধরার ইয়ে করউক্কা। আচ্ছা, আপনার খালা কিতা কইতা আবার কইন যদি কি আপনি? কইন যে কি? স্যার, আমার ফুয়াইন্তরে উদিয়ে ঘুরে মারতো। মেডিকেল আইছে, আমার ফুয়া লইয়া ফুয়ারে ধাক্কা মারিছে না, তুমি ও মেডিকেলর ভিতরে। মানষে দেখতো। এ অনো ধাক্কা মারি, তো দেখছি তেমনি দলাদলি করে, এখন আমার এ ফুয়া বাড়ি। তখন যদি ঘুরে মারে, কি দায়িত্ব নেই তো, ওখানে এগুলো লইয়া মেডিকেল আইছি, ফুয়ারে লইয়া আমার কিতা কইলা, আতো কিতা আপনার? আর তো আমারে বাড়ি মা, আমার ফুয়া যে তোমার দাদি যে আর আমি গিয়া আন্দাজে চিক মারি গিয়া উবাইছি। ওই যে আল্লাহ, আমি মনে করছি আরো কারে মারে। ওখান গিয়া আমি উন্দো হইছি, ও মারছে আমার আতো, মামুনে বাড়ি আর অন্য একটা বাড়ি। দুইটা বাড়ি মারিয়া আর ও ফুয়া দাদি যেটা। আর চিক মারি আমি পড়িয়া এখন আমার ফুয়ারে তুলছি, ওখান থেকে রক্ত আমার হাত বাড়ি গেছে। এখন আমি চিক মারছি, এছাড়া আরো মানুষ আইয়া তো আমার ফুয়ারে লইয়া মেডিকেল লইয়া। এখন আপনি কিতা চাইরা? এখন আমি আইনর বিচার চাই, সহযোগিতা চাই। আমার বাচ্চার বিচার হইতো, আমার বাচ্চার এই যে এরকম আসামি ধরা হইতো, আর আচ্ছা, ভাই, কিতা কইতাছে, কইন চাই দেখি। আসলে পুলিশ প্রশাসন যারা আছে, তারা আমারে বহুত সহযোগিতা করছে, থানাতে হয় বহুত হেল্প করছে তারা। ডিসি স্যারেরও বহুত হেল্প করছে। এখন আমার দ্রুত, আমার ভাইর অবস্থা বেশি খারাপ, আসামি যারা আছে এরা ঘুরিয়া ফিরিয়া বেড়ার। আমি সবর গেছে মানে ওই জিনিসটা চাই, পুলিশ প্রশাসন ভাই যারা আছেন তারা গেছে ওই জিনিসটা চাই যে আসামিরে দ্রুত ধরিয়া বিচারের আওতায় নেওয়ার জন্য। সিলেটর পুলিশ, সেনাবাহিনী, র‍্যাব, যত ব্যাটালিয়ন বাহিনী আছে, গোয়েন্দা বাহিনী আছে, সবর কাছে আমি বিচার চাইরাম যে আমার ভাইটার যেন আমি সুস্থ বিচার চাই। আমার ভাইর আসামি এখনো ঘুরিয়া ফিরিয়া বেড়ার, কিন্তু এখনো পর্যন্ত মানে কোনো একটা ইয়েও পাইছি না। আসামি প্রকাশ্যে ঘুরা, এখনো পর্যন্ত মানে আসামির কোনো একটা ইয়েও পাইছি না। তারা বিম্বি হইয়া যেমন আরো তারা উদাই গেছে গিয়া। এখন আমি নিরীহ মানুষ, আমরা তিন ভাই, আমরা কোনো রাজনীতি করি না, কোনো কিছু করি না, আমরা আনিতে খাই। তো আমরার উপরে এই যে অত্যাচার হইছে, দেশর সবর গেছে কইরাম, পুলিশ প্রশাসন যারা আছে তারা গেছে কইরাম, তারা সহযোগিতাও পাইছি। যত বাহিনী আছে, র‍্যাব বাহিনী আছে, সেনাবাহিনী আছে, সবর গেছে আমি অতটুকু দাবি করাম যে আমার ভাইর সুষ্ঠু বিচার আমি চাই। আপনে মানে প্রশাসনের উদ্দেশ্যে কিতা কইতা চাইরা? প্রশাসনের সহযোগিতা আমি অবশ্যই পাইছি। থানাত গেছি, প্রশাসনে আমারে সহযোগিতা করছে, ডিসি স্যারেও সহযোগিতা করছে। প্রশাসনের পক্ষ থাকি আমি বহুত সাপোর্ট পাইছি। কিন্তু আমি বাড়ি থাকি আওয়ার সময় দেখছি যে আমার ভাইর যে আসামি এগু প্রকাশ্যে ঘুরে, এ কোন সময় হামলা করবো আমরার উপরে, এগুর কোনো ভিত্তি নাই। আর আমার ভাই একটা বাড়িতে একলা থাকে, আমার বইন একটা আছে, ছোট বইন একলা থাকে, তো কোন সময় আমার বাড়ির মধ্যে আক্রমণ করবো, এগুর কোনো ভিত্তি নাই। কারণ এখন আমি মেডিকেলে সেডিকেলে দৌড়াদৌড়ি করি আর। আচ্ছা, দি খালা, লাস্ট আপনে কিতা চাইরা? সর্বশেষ আপনে কিতা দাবি কররা? আমি চাইরাম আইনর বিচার, আসামি ধরতাম। আমার ফুয়া এগু লইয়া ইনো, একটু বাড়িত আমার মেয়ে একটা ছোট স্কুলো পড়ে, আগুলো যে কোনো সময় তারা আক্রমণ করবো। যা চুল লইয়া আছে, আসামি ধরা হইতো। আপনে সর্বোচ্চ প্রশাসনের সহযোগিতা চাইরা? প্রশাসনের সহযোগিতা, র‍্যাব বাহিনী, সেনাবাহিনী সবে আমি সহযোগিতা চাই।